కుంభరాశి కుంభరాశి వారికి ఈ సంవత్సరము చాలా ప్రశ్నా సమయం. ఎందువలనంటే ప్రతి పని అందు కూడా నిర్లక్ష్య ధోరణి కనిపిస్తుంది. కుటుంబంలో ప్రశాంతత ఉండదు. భార్యాభర్తల మధ్యన విరోధాలు ఎక్కువగా ఉంటాయి. ధన నష్టం కలుగుతూ ఉంటుంది. ఆరోగ్య లోపం కలుగుతూ ఉంటుంది. జన్మలో ఉన్న శని స్వక్షేత్రం వలన కొంతవరకు అనుకూల ఫలితములు కనిపిస్తున్నప్పటికీ కూడా శని మహానుభావుడు తన ఒక్క లక్షణము ప్రకారంగా కొన్ని పనులు జరుగుతూ ఉంటాయి కనుక అందుకని జన్మలో శని ఉండడం వలన ఆరోగ్యపరమైన ఇబ్బందులు ఉండము, ఎవరి యొక్క మాటను లక్ష్య చేయకపోవడము, తనకు తోచిన విధంగానే చేయడం వలన కొన్ని సమస్యలు ఉత్పన్నం అవుతూ ఉండడము, ధనం వ్యయం అవుతూ ఉండడము, ఆరోగ్యపరమైన విషయంలో ఇబ్బందులు కలుగుతూ ఉంటాయి. వీరికి బృహస్పతి లాభంలో ఏప్రిల్ దాకా ఉండడము, ఆ తర్వాత వాళ్ళ మేలోకి మారడం వలన తృతీయంలోకి మారిన తర్వాత గురువు యొక్క వీక్షణ కూడా తక్కువగా ఉండడం వలన గురువు యొక్క అనుకూలత కూడా తక్కువగా ఉంటుంది. ఈ గురువు యొక్క అనుకూలత కూడా తక్కువగా ఉండడం వలన రాహు గురువుల సంచారం జరుగుతూ ఉండడం వలన మేషరాశిలో వీరికి ఏ స్థితిలో కూడా సరైన అనుకూలమైన స్థితి కనిపించడం లేదు. ప్రతి పని అందు కూడా నిర్లక్ష్యంగా ఉండడం వలన పనులు సానుకూలంగా కాకపోవడము, వీరికి ఇబ్బందులు కలగటము ఉండము జరుగుతుంది. రైతులు చాలా జాగ్రత్తగా వ్యవహరించవలసిన సమయము. ఎందువల్లంటే వీరు పెట్టిన పెట్టుబడులకి సరైన ధనము రావడానికి వచ్చే సమయం కాదు ఇది. అందువలన సరైన పెట్టుబడులు పెట్టే విషయంలో జాగ్రత్తగా పెట్టవలను. వ్యాపారములు మందకొడిగా సాగుతాయి. ఉన్న ధనమును నిల్వ చేసుకోవడానికి ప్రయత్నం చేయండి. ఉన్న ధనమును జాగ్రత్తగా ఖర్చు పెట్టండి. వృధా ఖర్చులకు వెళ్ళవద్దు. ధన వ్యయం కనిపిస్తున్నది కనుక 1-2 సార్లు ఆలోచించి ఎంతవరకు అవసరమో అంతవరకే మాత్రమే మనము ధనము ఖర్చు పెట్టడానికి, అవసరమైన దాంట్లో సగమే మాత్రమే ఖర్చు పెట్టడానికి మనం ప్రయత్నం చేయండి. కానీ ఎక్కువ ధనమును మీరు వెచ్చించవద్దు. శుభకార్యములు ఈ సంవత్సరం కొంచెం జరగడం కష్టంగానే ఉంది. ఈ సంవత్సరం శుభకార్యాలు చేయడం మీకు అనుకూలంగా లేదు. విద్యార్థులు చాలా కష్టపడి చదవాల్సిన స్థితి ఉంది.